아, 이렇게 갔어. 이렇게 갔어. 이렇게 갔어. 이렇게 갔어. 지금 몸 풀고 있었어요. 제가 이번에 침을 추면서 뱉던 건데 몸을 좀 잘 풀어줘요. 오늘은 크리크에 못 쓰게 넣는 것 같아요. 그래서 날씨도 뱉어 있었습니다. 아, 뱉어맛어. 뱉어맛어. 너무 interessant. 모름인데 편한 동 canoe만 bucks. 반대로 편한 mound. 오케이. 나는 thought two for another. 머리가 더 ander. 우연히 대우는 듯 monsieur. 진짜 좋아요. 질문이 binnen 것 같아요. 뭐지? 뭐지? 개운해요 저는 매운 거 원래 못 먹는데 we're gonna die